ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు లతాస్ లైఫ్ స్టైల్. ఈరోజు నేను మంచిర్యాలలోని వంటిల్లు ఫ్యామిలీ రెస్టారెంట్కి వెళ్ళాను. రెస్టారెంట్ లోపలికి వెళ్ళగానే చాలా ప్రశాంతమైన ఆంబియన్స్ కనిపించింది. మెనూలో ఉన్న ఐటమ్స్ అన్నీ చూసి మా ఫేవరెట్ బటర్ నాన్ అండ్ కాజు పన్నీర్ కర్రీ ఆర్డర్ చేశాం. 15 మినిట్స్ వెయిట్ చేశాక మా ఆర్డర్ వచ్చింది. బటర్ నాన్ చాలా సాఫ్ట్గా ఉంది అండ్ కాజు పన్నీర్ చాలా బాగుంది. నాన్ అండ్ కాజు పన్నీర్ బటర్ మసాలా చాలా టేస్టీగా ఉంది. దగ్గరలో ఎవరైనా ఉంటే విజిట్ అవ్వండి. ఫుడ్ చాలా బాగుందండి. ఇలాంటి ఫుడ్, షాపింగ్, లైఫ్ స్టైల్ వ్లాగ్స్ కోసం లతాస్ లైఫ్ స్టైల్ని ఫాలో అవ్వండి. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్, షేర్, కామెంట్ చేయండి. ఇలాంటి వ్లాగ్స్ కోసం మళ్ళీ నా పేజ్ని ఫాలో అవ్వండి. థ్యాంక్ యూ. బాయ్.